చరిత్రలో ఎంతోమందిని చూసాం కానీ ఇంత సిగ్గుమాలిన, ఇంత హీనమైన, ఇంత పనికిమాలిన ఒక పొలిటీషియన్ని, డర్టీయెస్ట్ పొలిటీషియన్ని ఒక ఆయన ఎప్పుడో చెప్పారు తెలంగాణలో. డర్టీయెస్ట్ కాదు, ఇంకా దానికి త్రిబుల్ డర్టీయెస్ట్. అంత హీనమైనటువంటి ఒక వ్యక్తిని ఈరోజు ఆంధ్రప్రదేశ్ ముఖ్యమంత్రిగా చూడటం అంటే ఇంతకంటే ఆంధ్ర ప్రజల దురదృష్టం ఇంకోటి చెప్పటానికే వీల్లేదు. అబద్ధాలు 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 అబద్ధాల మీద కోటలు కట్టుకుంటూ గత ముఖ్యమంత్రి చేసిన పనులన్నీ తన ఖాతాలో వేసుకుంటూ ఇంత నీచానికి ఎవరైనా గతంలో పాల్పడ్డారంటే కానీ, ఎందుకంటే ప్రతి ఒక్కరికి ఒక ఆత్మగౌరవం ఉంటుంది, ప్రతి ఒక్కళ్ళకి కూడా కొంచెమైనా సరే బిడియం ఉంటుంది. అరే ఇది వాళ్ళు చేసింది కదా, మేమెందుకు చెప్పుకోవాలి అని. అలాగే ఇది అబద్ధం కదా, మనం ఏం చేస్తున్నాము, ఇలా రాజకీయం కోసం ఇలాంటి పిచ్చి పిచ్చి మాటలు, పిచ్చి అబద్ధాలన్నీ ప్రచారం చేస్తున్నాం. ఎవరి మీద చేస్తున్నామంటే అదిగో సాక్షాత్తు మొత్తం ప్రపంచ దేశాలన్నీ కూడా పూజించేటువంటి మహాదేవుడు ఆయన.